ยำปลาทูพร้อมเสิร์ฟแล้วจ้า จ้า พ่อแม่พี่น้องป้องปายสู่ผู้สู่คนนะคะ มื้อนี้ก็มาพ้อไก่กับพี่น้องในช่องของ T&B ไก่จ๋าพาเฮ็ด Channel เนาะจ้าพี่น้องเนาะ มื้อนี้ไก่พาพี่น้องมาเข้าครัว ไก่สิเฮ็ดยำปลาทูจ้าพี่น้อง ยำปลาทูทอด เฮามาทอดปลาทูกันก่อนเนาะจ้าเนาะ ทอดปลาทูกันเลยค่ะ ไก่สิเฮ็ดอยู่สามตัวนะจ้ะพี่น้อง ทอดให้มันเหลืองกรอบ ปลาทูของเราสุกแล้วจ้า พักไว้ให้เย็นแล้วค่อยแกะนะจ๊ะพี่น้อง เอามาแกะปลาทูยำกันเลยค่ะ นี่จ้า ปลาทูที่เฮาแกะไว้นะจ๊ะพี่น้องเนาะ มาเฮ็ดน้ำยำกันเลยจ้ะพี่น้อง น้ำตาล ปลาลงไปละลายให้เข้ากันก่อนนะจ๊ะพี่น้อง น้ำมะนาว จากนั้น ใส่พริก หอมแดง ตะไคร้ กระเทียม อันนี้แล้วแต่ผู้มักเด้อจ้า ขิง ใบมะกรูดซอย แล้วก็ใบสะระแหน่ แล้วก็คนส่วนผสมให้เข้ากันเลยจ้า เอาปลาลงไปคลุกเลยจ้า ชิมรสตามใจชอบเด้อจ้าพี่น้อง จ้า ยำปลาทูพร้อมเสิร์ฟแล้วจ้า คลิปนี้ก็เป็นคลิปสั้นๆ เนาะจ้าพี่น้อง หากผู้ใดมักก็ฝากกดไลค์ กดแชร์ กด Subscribe คือเก่าเด้อจ้าพี่น้อง เพื่อจะได้บ่พลาดคลิปใหม่ๆ จ้า